ఒక పచ్చని పల్లెటూరిలో ముగ్గురు మంచి స్నేహితులు ఉండేవారు. చిన్ని, బన్నీ, రాజు. చిన్ని ధైర్యవంతురాలు, బన్నీ చాలా సరదా వ్యక్తి, రాజు జంతువుల్ని ప్రేమించే తెలివైన బాలుడు. వాళ్ళు ప్రకృతిలో ఆడిపాడుతూ, కలలు కంటూ రోజులు గడిపేవారు. ఒకరోజు వాళ్ళు అడవిలోకి వెళ్లి ఆడుతూ ఓ పాత గుహను కనిపెడతారు. అందులో ఒక ప్రకాశించే గోళం కనిపిస్తుంది. గోళాన్ని తాకగానే మాయజాలం ప్రారంభమవుతుంది. పొగలు తలతల మెరిసి ఒక చిన్న పలతో కూడిన జీనీ బయటకు వస్తాడు. జీనీ చెప్పాడు, ధన్యవాదాలు నన్ను మేల్కొలిపినందుకు. నేను జీనీ. ఇప్పుడు మీకోసం ఒక గొప్ప అడ్వెంచర్ ప్రారంభమవుతుంది. జీనీ వాళ్లను తీసుకుని ఒక అద్భుతమైన లోకానికి తీసుకెళ్తాడు. చాక్లెట్ గుట్టలు, తలక్రిందుల కొండలు, గాలిలో తేలే జంతువులు, మాటలాడే మొక్కలు. బన్నీ ఆశ్చర్యంతో అన్నాడు, ఇది కలలాగా ఉంది. రాజు చిరునవ్వుతో, అయ్యో, మొక్కలే నాతో మాట్లాడుతున్నాయి. ఆ లోకల్లో వాళ్ళు బూమ్ బూమ్ డ్రాగన్ను కలుసుకుంటారు. అతను రంగుల స్కేల్స్తో మెరిసే డ్రాగన్. డ్రాగన్ అడిగాడు, ఏది కనిపించదు, కానీ గాలిలా ఉంటుంది? చిన్ని వెంటనే సమాధానం చెప్పింది, స్వప్నం. డ్రాగన్ సంతోషంతో వారిని తదుపరి దారికి పంపాడు. వాళ్ళు రెండు కొత్త జంతువులను కలుస్తారు. ఫజిల్ ఫాక్స్, రెక్కలతో ఎగిరే నీలి నక్క, మూపు, గాలిలో తేలే పొడవాటి నక్కు, పాటలతో శత్రువులను తరిమేస్తాడు. మూపు గానం చేస్తూ, వినండి నా పాట. చీకటి పారిపోతుంది. ఫజిల్ ఫాక్స్ అన్నాడు, వెలుగు అంటే బయట కాంతి కాదు, మన మధ్య ప్రేమ. హఠాత్తుగా ఆ లోకంలోకి ఒక భయంకరమైన నీడ, డెవిల్ కలిమూర్తి వస్తాడు. ఆయన మబ్బులా మారి కలల్ని చీకటిగా మార్చాలని ప్రయత్నిస్తాడు. అతను గర్జిస్తూ అన్నాడు, మీ కలల్ని నాశనం చేస్తాను. నన్నెవ్వరూ ఆపలేరు. జీనీ భయంతో, ఇప్పుడు నేను కాపాడలేను. కానీ మీలో ధైర్యం ఉంది. పిల్లలు, జీనీ, మూపు, ఫజిల్ ఫాక్స్ కలిసి ఒక ఆశల గీతం పాడతారు. రంగుల బగ్స్ వస్తూ లైట్ బ్రిడ్జ్లు ఏర్పరుస్తాయి. మాయగానం బలంగా మారి కలిమూర్తి మాయలో కరిగిపోతాడు. బన్నీ చెప్పాడు, మనమంతా కలిస్తే ఎవరినైనా ఓడించగలం. జీనీ అన్నాడు, ఇప్పుడు మీరు ఒక కోరిక కోరండి. చిన్ని ముచ్చటగా కోరింది, ప్రతి పిల్లవాడికి ఈ బూంబూం లోకం అందాలని. జీనీ చిరునవ్వుతో, మీ కోరిక నెరవేరింది. ఇకపై ప్రతి కల నిజం అవుతుంది. ప్రపంచం నలుమూలల నుండి పిల్లలు బూంబూం లోకానికి వస్తుంటారు. ఆనందం, ఉత్సాహం, ప్రేమతో నిండి ఉంటుంది ఆ లోకం. ఇది కేవలం కథ కాదు. ఇది ప్రతి బిడ్డ కలకి తెరచిన తలుపు.